అందరికీ నమస్కారం. నా పేరు ప్రసాద్ మను. మీరు చూస్తున్నారు మను తెలుగు టెక్ వరల్డ్. ఈ జనరేషన్‌లో సిస్టమ్ యొక్క ఎంత నీడో మీ అందరికీ తెలిసిందే. సిస్టమ్‌లో ఒక బేసిక్ కాంపోనెంట్స్ ఏం కావాలి అండ్ హై ఎండ్‌లో ఏం కాంపోనెంట్స్ కావాలి ఇప్పుడు మనం చూద్దాం. మీకు డీటెయిల్డ్‌గా కంప్లీట్‌గా తెలియాలంటే ఈ వీడియో ఎండింగ్ వరకు చూడండి. అండ్ వెల్కమ్ టు మై ఛానల్. మీ ముందున్న స్క్రీన్లో బేసిక్ అండ్ ప్రొఫెషనల్ యొక్క లిస్ట్ కనిపిస్తుంది. ఇన్ డీటెయిల్గా మనం లిస్ట్లోకి వెళ్ళే ముందు ఒకసారి బేసిక్గా ఏమేమి కావాలో లిస్ట్ చూసుకోండి. ఇప్పుడు ఈ యొక్క లిస్ట్ బేసిక్కి ప్రొఫెషనల్కి డిఫరెన్స్ ఏంటో చూద్దాం. ఇప్పుడు డీటెయిల్డ్గా వెళ్దాం. ఇప్పుడు ఫస్ట్గా మదర్ బోర్డ్ బేసిక్ ప్రైస్ 3 to 20K బిట్వీన్ అనేది ఉంటుంది. అండ్ ర్యామ్ ఇందులో మ్యాక్సిమం సపోర్ట్ 1GB నుంచి 64GB సపోర్ట్ వరకు ఉంటుంది. ర్యామ్ స్లాట్స్ ఆన్ బోర్డ్ మీకు 2 to 4 స్లాట్స్ ఉంటాయి. సాటా సపోర్ట్ వచ్చి మీకు 1 నుంచి 6TB వరకు సపోర్ట్ చేస్తుంది. GPU స్లాట్స్ 2 to 4 స్లాట్స్ ఉంటాయి. ప్రొఫెషనల్లోకి వచ్చి ప్రైస్ వచ్చి మీకు 20K నుంచి 200K వరకు ఉంటాయి. అండ్ ర్యామ్ మ్యాక్సిమం దీనికి సపోర్ట్ వచ్చి 64GB నుంచి 512GB వరకు సపోర్ట్ చేస్తుంది. ర్యామ్ స్లాట్స్ మనకి ఇందులో 4 to 16 స్లాట్స్ వరకు ఉంటాయి. సాటా సపోర్ట్ మీకు 1TB నుంచి 48TB సపోర్ట్ చేస్తుంది. GPU స్లాట్స్ 2 to 8 స్లాట్స్ అనేది ఉంటుంది. ఈ ప్రొఫెషనల్ మదర్ బోర్డ్లో మీకు ఇంకొక ఆప్షన్ ఏంటంటే ఇందులో కొన్ని ప్రొఫెషనల్ బోర్డ్స్లో డ్యూయల్ ప్రాసెసర్స్ని సపోర్ట్ కూడా మీకు ఉంటుంది. ఇప్పుడు ప్రాసెసర్కి వద్దాం. ప్రాసెసర్లో వచ్చి మీకు AMD అండ్ ఇంటెల్ 2 ప్రాసెసర్లు ఉంటాయి. ఇంటెల్ వచ్చి పిన్లెస్ ఉంటుంది. AMDలో పిన్ మోడల్ వస్తుంది. మీకు ఇంటెల్లో కూడా మనకి ఫస్ట్ మోడల్లో వచ్చి మనకి పిన్ మోడల్ అనేది ఉంది. కానీ ప్రజెంట్ జనరేషన్లో మనకి ఇప్పుడు పిన్లెస్ అనేది వాడుతున్నారు. మనకి బేసిక్లో ప్రైజెస్ కాస్ట్ వచ్చి 3K నుంచి 35K ఉంటుంది. ఇంటెల్ యొక్క మ్యాక్సిమం కోర్ 8 కోర్ అండ్ AMD యొక్క మ్యాక్సిమం కోర్ 12 కోర్. ఇంటెల్ యొక్క మ్యాక్సిమం గిహాజ్ వచ్చి 2 to 4 గిహాజ్, AMD గిహాజ్ వచ్చి 2 to 4. ఇప్పుడు ప్రొఫెషనల్లోకి వద్దాం. ప్రొఫెషనల్లోకి వచ్చి ప్రైస్ వచ్చి 35K నుంచి 450K వరకు ఉంటుంది. ఇంటెల్ యొక్క మ్యాక్సిమం కోర్ 16 కోర్, AMD మ్యాక్సిమం కోర్ వచ్చి 128 కోర్. ఇంటెల్ యొక్క గిహాజ్ వచ్చి 4 to 5.2 గిహాజ్ వస్తుంది. AMDలో 4 to 8.4 గిహాజ్ వస్తుంది. ఇప్పుడు ర్యామ్స్కి వద్దాం. ఇప్పుడు ర్యామ్స్కి వచ్చి ఇందులో బేసిక్లో వచ్చి మనకి ప్రైస్ 8GB కాస్ట్ అప్రాక్సిమేట్లీ చెప్తాం. 8GB కాస్ట్ వచ్చి 3K నుంచి 4K వరకు ఉంటుంది. మ్యాక్సిమం ర్యామ్ కెపాసిటీ వచ్చి ఇందులో అవైలబిలిటీ వచ్చి 4 నుంచి 16GB మనకి అవైలబిలిటీ దొరుకుతాయి. అండ్ ప్రొఫెషనల్ ర్యామ్స్లోకి వచ్చేటప్పటికి మీకు అదే 8GB కాస్ట్ చెప్తాను. ఇందులో 8GB కాస్ట్ ప్రొఫెషనల్లోకి వచ్చి అప్రాక్సిమేట్లీ 4K నుంచి 18K వరకు ఉంటాయి. ఇందులో మ్యాక్సిమం ర్యామ్ వచ్చి 4 నుంచి 64GB ఉంటాయి. ఇప్పుడు హార్డ్ డిస్క్ వద్దాం. హార్డ్ డిస్క్లో వచ్చేటప్పటికి మేజర్గా మనకి 3 టైప్స్ అనేది వాడతారు. ఒకటి HSD, SSD, NVMe. మనకి ఇప్పుడు ఇందులో ఫస్ట్ బేసిక్ వెర్షన్లోకి వెళ్దాం. బేసిక్లో కంప్లీట్గా మనకి HSD మోడల్స్ ఎక్కువ ప్రిఫర్ చేస్తారు. దీని యొక్క ప్రైస్ 1TB కాస్ట్ మనం అప్రాక్సిమేట్లీ చూద్దాం. 3 to 5K వరకు ఉంటుంది. పెర్ఫార్మెన్స్ 100 to 200 Mbps/s అనేది మనకు పర్ఫార్మెన్స్ ఇస్తాయి. ఇందులో మనం ప్రొఫెషనల్లోకి వెళ్ళేటప్పటికి ప్రొఫెషనల్ SSD, NVM 2 మోడల్స్ వాడతారు. ఇందులో SSD కాస్ట్ వచ్చి 1TB ప్రైస్ 7K to 35K మనకి అవైలబిలిటీ ఉంటాయి. దీని పర్ఫార్మెన్స్ వచ్చి 400 to 650 Mbps/s పర్ఫార్మెన్స్ ఇస్తుంది అవుట్పుట్. ఇప్పుడు NVMeకి వద్దాం. పర్ 1TB కాస్ట్ అప్రాక్సిమేట్లీ 9K నుంచి 45K అనేది మనకి ఉంటుంది. దీని యొక్క పర్ఫార్మెన్స్ వచ్చి 2400 Mbps/s. బేసిక్ SMPS కాస్ట్ వచ్చి 500 నుంచి 2K వరకు మనకు ఉంటాయి. ఇందులో అడ్వాన్సెస్ వచ్చి లో కాస్ట్ ఇది. డిసడ్వాన్సెస్ వచ్చి ఈ యొక్క మోడల్ని మనం బేసిక్ పీసీలకి తప్ప మనం అదర్ హై ఎండ్ పీసీలకి వాడలేం ఈ SMPSని అండ్ లోయర్ పర్ఫార్మెన్స్. ఇప్పుడు ప్రొఫెషనల్ దాంట్లోకి వెళ్దాం. ప్రొఫెషనల్లోకి వచ్చి SMPS 3K నుంచి 30K వరకు ఉంటాయి ప్రైస్. ఇందులో అడ్వాన్స్ వచ్చి ఈ మోడల్ని అన్ని రకాల పీసీస్కి వాడచ్చు అండ్ హయ్యర్ పర్ఫార్మెన్స్. ఇందులో డిసడ్వాంటేజ్ వచ్చి ఏంటంటే కొంచెం కాస్ట్లీగా ఉంటాయి. ఇప్పుడు క్యాబినెట్స్లో మనకి బేసిక్గా మోడల్స్ వచ్చి 800 నుంచి 2K వరకు మనకి అవైలబిలిటీ దొరుకుతాయి. అడ్వాంటేజ్ వచ్చి లైట్ వెయిట్, డిసడ్వాంటేజ్ వచ్చి బాడీ బిల్డ్ క్వాలిటీ చాలా తక్కువగా ఉంటుంది అండ్ లో హీట్ సింక్రనైజ్, అంటే మనకి హీట్ అబ్జర్వేషన్ అనేది చాలా లోగా ఉంటుంది. ఇప్పుడు ప్రొఫెషనల్లోకి వెళ్దాం. ప్రొఫెషనల్లోకి వచ్చేటప్పటికి ప్రైజెస్ వచ్చి 2K నుంచి మీకు 100K వరకు ఉన్నాయి. అడ్వాంటేజ్ వచ్చి గుడ్ హీట్ సింక్రనైజేషన్, అంటే హీట్ని పర్ఫెక్ట్గా సింక్రనైజ్ చేసుకుంటుంది బాడీ. అండ్ గుడ్ బాడీ బిల్డ్ క్వాలిటీ చాలా మనకి స్ట్రాంగ్గా ఉంటుంది. అంటే మనకి చూడటానికి అందంగా లుక్ పరంగా డిజైన్ చాలా గుడ్ అండ్ వెల్గా ఉంటుంది.
ఇందులో డిసడ్వాంటేజెస్ వచ్చి ఎక్స్పెన్సివ్ అండ్ హెవీ వెయిట్. ఇప్పుడు జీపీయూస్లోకి వద్దాం. జీపీయూ అంటే గ్రాఫిక్ కార్డ్. గ్రాఫిక్ కార్డ్స్లో మనకి బేసిక్గా ప్రైస్ వచ్చి 2K నుంచి 5K వరకు పర్ జీబీ అవైలబిలిటీలో ఉంటుంది. మ్యాక్సిమం జీపీ మెమరీ వచ్చి ఇందులో 512 నుంచి 6GB వరకు ఉంటాయి. ఈ యొక్క గ్రాఫిక్స్ కార్డ్స్ వచ్చి మీకు ఒక జనరల్ బేసిక్ P6 తప్ప ఇంకా అదర్ P6 యూజ్ అవ్వదు. జస్ట్ ఇది కూడా దేనికంటే బెటర్ వీడియో అవుట్పుట్ కోసం. ఈ మోడల్స్లో మీకు కార్డ్ టైప్ వచ్చి DDR3లో అవైలబిలిటీ ఉంటాయి. ఇప్పుడు ప్రొఫెషనల్లోకి వద్దాం. ప్రొఫెషనల్లో ప్రైస్ వచ్చి 4K నుంచి 700K వరకు ఉన్నాయి పర్ 2GB మినిమం. మ్యాక్సిమం జీపీయూ మెమరీ వచ్చి 2GB నుంచి 16GB వరకు మనకు గ్రాఫిక్ కార్డ్స్ అవైలబిలిటీ ఉంటాయి. ఈ యొక్క గ్రాఫిక్ కార్డ్స్ని మనం గేమింగ్కి అండ్ గ్రాఫిక్ వర్క్స్కి యూజ్ చేస్తాం, ఓన్లీ ప్రొఫెషనల్ వర్క్స్ కోసం. ఈ గ్రాఫిక్ కార్డ్లో మనకు టైప్స్ అవైలబిలిటీ DDR5 అండ్ DDR6 సిరీస్లో మనకి అవైలబిలిటీ ఉంటాయి. ఇప్పుడు కీబోర్డ్ అండ్ మౌస్కి వద్దాం. ఈ యొక్క కోంబో మీకు బేసిక్స్లో 500 నుంచి 1000 రూపీస్లో మనకి అవైలబిలిటీ దొరుకుతాయి. ఈ యొక్క కీబోర్డ్స్ ఓన్లీ బేసిక్ పర్పస్కి అండ్ టైపింగ్ పర్పస్కే వాడతారు జనరల్గా. ప్రొఫెషనల్ పర్పస్కి అంత సూటబుల్ కాదు. ఇందులో మనకి వైడ్ ఉన్నాయి, వైర్లెస్ కూడా ఉన్నాయి. ఇప్పుడు ప్రొఫెషనల్లోకి వద్దాం. ప్రొఫెషనల్లోకి వచ్చేటప్పటికి దీని ప్రైస్ 1500 నుంచి 5K వరకు అవైలబిలిటీ ఉంటాయి. ఈ యొక్క కీబోర్డ్స్ మనకి గేమింగ్స్కి, ప్రొఫెషనల్ వర్క్స్కి, ఎడిటింగ్స్కి అండ్ ఎక్సెట్రా మనం వాడతాం. ఇందులో కూడా మనకి వైడ్ ఉన్నాయి, వైర్లెస్ ఉన్నాయి. ఇప్పుడు మౌనిటర్స్లోకి వద్దాం. మౌనిటర్స్లోకి వచ్చేటప్పటికి బేసిక్ వచ్చి 3K నుంచి 8K మనకి అవైలబిలిటీ ఉంటాయి. జనరల్గా ఈ యొక్క బేసిక్ మౌనిటర్ వచ్చి ఓన్లీ బేసిక్ వర్క్స్ మాత్రమే పనికొస్తుంది, లైక్ టైపింగ్ వర్క్స్ అండ్ ఎక్సెట్రా. ఇందులో వచ్చి మనకి రిఫ్రెష్ రేట్ వచ్చి మ్యాక్సిమం 60 ఉంటుంది. ఇప్పుడు ప్రొఫెషనల్లోకి వెళ్దాం. ప్రొఫెషనల్లోకి వచ్చేటప్పటికి మన ప్రైస్ వచ్చి అప్రాక్సిమేట్లీ 10K నుంచి 150K వరకు ఉన్నాయి. ఈ యొక్క మౌనిటర్స్ మనకి గేమింగ్ పర్పస్కి అండ్ ప్రొఫెషనల్ వర్క్స్కి, ఎడిటింగ్ వర్క్స్కి ఎక్సెట్రా మనం వాడతాం. దీని యొక్క రిఫ్రెష్ రేట్ వచ్చి మ్యాక్సిమం 240 మనకి ఇందులో అవైలబిలిటీ ఉంటుంది. సో ఇప్పుడు రిఫ్రెష్ రేట్ అంటే ఏంటో చూద్దాం. రిఫ్రెష్ రేట్ అంటే మీ యొక్క స్క్రీన్ యొక్క క్వాలిటీని అండ్ రెజల్యూషన్ని మనకి ఇండికేట్ చేస్తుంది. ఈ యొక్క రిఫ్రెష్ రేట్ ఎగ్జాంపుల్ యొక్క ఫోటో మీకు ఒక నెక్స్ట్ స్క్రీన్లో మీకు కనిపిస్తుంది, చూడండి. మనకు ఇప్పుడు వరకు మేజర్ పార్ట్స్ అనేది ఎండ్ అయిపోయినాయి. ఇప్పుడు మనకి ప్రొఫెషనల్ పీసీస్లో కొన్ని ఎక్స్ట్రా పార్ట్స్ రిక్వైర్డ్ ఉంటాయి పర్ఫార్మెన్స్ కోసం. ఈ యొక్క ప్రొఫెషనల్ పార్ట్స్ వచ్చి ఈ రెండు, ఒకటి లిక్విడ్ కూలింగ్ సిస్టమ్, ఒకటి క్యాబినెట్ ఫ్యాన్స్. ఇప్పుడు లిక్విడ్ కూలింగ్ సిస్టమ్ అంటే ఏంటో చూద్దాం. లిక్విడ్ కూలింగ్ సిస్టమ్ మీకు ప్రైజెస్ వచ్చి 3K నుంచి 15K అవైలబిలిటీలో ఉంటాయి. ఈ యొక్క లిక్విడ్ కూలింగ్స్ మనం గేమింగ్స్కి, ఎడిటింగ్ యొక్క క్యాబినెట్స్కి మనం వాడతాం. ఈ యొక్క లిక్విడ్ కూలింగ్ సిస్టమ్ మనకి ఏం చేస్తుంది అంటే మీ యొక్క ప్రాసెస్ టెంపరేచర్ని మనకి తగ్గిస్తుంది. సింపుల్గా చెప్పాలంటే ఇది ఒక కార్ యొక్క రేడియేటర్ లాంటిది. లిక్విడ్ కూలింగ్ సిస్టమ్ కూడా మన CPU యొక్క ప్రాసెసర్ యొక్క టెంపరేచర్ని అలా కూల్ చేస్తూ ఉంటుంది. సో లిక్విడ్ కూలింగ్ సిస్టమ్ ఎలా వర్క్ చేస్తుందో మీరు చిన్న ఇమేజ్ చూడవచ్చు పక్కన. ఇప్పుడు క్యాబినెట్ ఫ్యాన్స్లోకి వద్దాం. క్యాబినెట్ ఫ్యాన్స్ మనకి ఈ ప్రైజెస్ వచ్చి 500 నుంచి 1500 వరకు మనకి అవైలబిలిటీ ఉంటాయి. ఇవి కూడా మన గేమింగ్ అండ్ ఎడిటింగ్ క్యాబినెట్స్కే వాడతాం. ఈ క్యాబినెట్ ఫ్యాన్స్ మనకి హయ్యర్ పర్ఫార్మెన్స్ సొల్యూషన్ అనుకోవచ్చు. ఈ ఫ్యాన్స్ మనకి క్యాబినెట్లో ఉన్న హీట్ని రెడ్యూస్ చేసి మనకి బయటికి పంపిస్తుంది. మనకి అలా పంపించడం వల్ల మనకి క్యాబినెట్ తొందరగా కూల్ అయ్యి మన CPU యొక్క పర్ఫార్మెన్స్ని బెటర్గా చేస్తుంది. ఇప్పుడు ఫైనల్గా మనకి ఈ యొక్క ఎక్స్ట్రా పార్ట్స్ వచ్చి అన్ని పీసెస్కి, ఇటు బేసిక్ పీసెస్కి, ఇటు ప్రొఫెషనల్ పీసెస్కి మనకి రిక్వైర్డ్ ఉంటాయి. ఇందులో మొదటిగా వచ్చి యూపీఎస్ మనకి ఏంటంటే ఇది ఒక ఎక్స్టర్నల్గా పవర్ బ్యాకప్ సోర్స్. ఇది యూజ్ చేయడం వల్ల మీ యొక్క సిస్టమ్ని డ్యామేజ్ చేయదు. మీకు పవర్ కట్ ఆఫ్ అయ్యేటప్పటికి అలా షట్ డౌన్ అయినప్పుడు మీ ఇంటర్నల్ సర్క్యూట్ని అది డ్యామేజ్ చేయొచ్చు. సో ఈ SMPS వల్ల మీరు అది సేఫ్ అవుతారు అండ్ ప్రొటెక్ట్ అవుతారు పీసీని. మీరు వర్క్ని ఇంటరప్ట్ అవ్వరు. సో మీ వర్క్ లాస్ అవ్వదు, బోత్ సైడ్స్గా మీకు బెనిఫిట్ ఉంటుంది. ఇప్పుడు కేబుల్స్లోకి వద్దాం. కేబుల్స్లోకి వచ్చేటప్పటికి ప్రతి ఒక్క ఇండివిజువల్ కాంపోనెంట్స్ని మనకి కేబుల్స్ ద్వారా కలుపుతాం. ఇప్పుడు నెక్స్ట్ స్పీకర్స్. ఈ స్పీకర్స్ ఏంటంటే సిస్టమ్ యొక్క అవుట్పుట్ని మనం సౌండ్ రూపంలో వింటాం. మనం మూవీస్ చూసినా, వర్క్స్ చేసుకున్నా, కొన్ని నోటిఫికేషన్ సౌండ్స్ అయినా అయినా మనకి ఇది అవుట్పుట్ సోర్స్ ద్వారా మనకి స్పీకర్స్లోకి వస్తాయి.
లాస్ట్గా డివిడి రైటర్లోకి వద్దాం. డివిడి రైటర్ వచ్చి మనకి మల్టీపర్పస్ రీరైటబుల్ డ్రైవ్. ఈ డ్రైవ్ వచ్చి ఆడియో అండ్ డేటా వీడియో ఫైల్స్ రీడ్ చేయడానికి అండ్ మనం ఆడియో వీడియో డేటా ఫైల్స్ని రైట్ చేయడానికి బోత్ కాంబినేషన్లో వాడతాం. ఇది మనకి సిడి అండ్ డివిడి ఫార్మాట్స్లో అవైలబిలిటీ ఉంటుంది. నెక్స్ట్ వీడియోస్లో మనం డీటెయిల్డ్గా ఇండివిజువల్ పార్ట్స్ గురించి తెలుసుకుందాం.